హాయ్ హలో ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? బాగున్నారా? నేనైతే బాగున్నాను. మీరు ఎలా ఉన్నారు నాకు కామెంట్లో చెప్పండి ఫ్రెండ్స్. ఇంకా ఈరోజు వీడియో ఏంటో చూసేద్దామా? వీడియోలోకి వెళ్ళే ముందుగా చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, కొత్త వాళ్ళు ఎవరైనా ఫస్ట్ టైం మన ఛానల్ని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలా చేయడం వల్ల మన లేటెస్ట్ వీడియోస్ అన్నీ మీకు నోటిఫికేషన్గా వస్తాయి. ఇక ఈరోజు వీడియో ఏంటో చూసేద్దామా? వీడియో ఏంటంటే ఉప్మా. నా స్టైల్లో ఉప్మా ఎలా చేస్తానో చూద్దాం రండి ఫ్రెండ్స్, చూసేద్దాం. ఇక అయితే వీడియో స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. వీడియో అయితే చాలా అంటే చాలా బాగుంది ఫ్రెండ్స్. ఇక్కడైతే నేను ఉప్మా రవ్వ పెనంలో పోసి వేయించుతున్నాను. ఎందుకంటే మనం ముందుగా వేయించుకోవాలన్నమాట. పచ్చి వాసన పోయేంత వరకు వేయించుకుంటే టేస్ట్ అనేది చాలా అంటే చాలా బాగుంటుంది. సో ఇక్కడైతే నేను వేయించుతున్నాను, చూసేద్దాం ఫ్రెండ్స్. లో ఫ్లేమ్లో పెట్టుకొని మనం వేయించుకోవాలి, ఎందుకంటే మాడిపోతుంది. హై ఫ్లేమ్లో ఉంటే మాడిపోతుంది కాబట్టి సో లో ఫ్లేమ్లో పెట్టుకొని మనం వేయించుకోవాలన్నమాట, పచ్చివాసన పోయేంత వరకు. సో ఇక్కడైతే నేను కలపెడతా ఉన్నాను, మాడిపోతుంది కాబట్టి. ఇంకా కొత్త వాళ్ళు కానీ ఫస్ట్ టైం మన ఛానల్ని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలా చేయడం వల్ల నా ప్రతి వీడియో మీకు నోటిఫికేషన్గా వస్తుంది. అప్పుడు మీరు నా వీడియోస్ అన్నీ చూసుకోవచ్చు. సో తప్పకుండా అందరూ సబ్స్క్రైబ్ చేసుకోండి కొత్త వాళ్ళు చూస్తే. ఇంకా లైక్ కామెంట్ షేర్ మాత్రం తప్పకుండా చేయండి ఫ్రెండ్స్, మర్చిపోవద్దు. ఇదైతే ఇంకా మనమైతే ఉప్మా రవ్వ వేయించుకోవాలి కదా. నేనైతే వేయించుతున్నాను, పచ్చి వాసన పోయేంత వరకు వేయించుతున్నాను. సో మనకైతే పచ్చివాసన పోయేంతవరకు వేయించుకున్నాము. ఇప్పుడైతే మనకు కంప్లీట్ అయిపోయింది. ఒక గిన్నెలో పోసుకుందాం ఫ్రెండ్స్. వేయించిన ఉప్మా రవ్వ గిన్నెలో పోసుకుంటున్నాను. సపరేట్ చేసుకోవాలి కదా. ఇక్కడైతే చూస్తున్నారు కదా, పెనం పెట్టి ఆయిల్ పోసేసాను. ఆయిల్ వేడవుతుంది. ఆయిల్ వేడి కాగానే పప్పు దినుసులు, ఇంకా మనం ముందుగా కట్ చేసి పెట్టుకున్న ఆనియన్స్ ముక్కలు, ఇంకా కరివేపాకు యాడ్ చేసుకుందాం ఫ్రెండ్స్. నూనె వేడయ్యాక ఆనియన్స్ కరివేపాకు పెట్టేసాను అనమాట నూనెలో. అవి కొంచెం మనం బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలన్నమాట ఆనియన్స్ని. సింపుల్ అనమాట, చాలా బాగుంటుంది. ఇలా చేసుకుంటే తప్పకుండా ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్లో చెప్పండి. మీ కామెంట్ కోసం నేను వెయిట్ చేస్తుంటాను. ఇంకా ఒక టమాటా పండు తీసుకొని కట్ చేసుకున్నాను. ఇప్పుడు ఆ ముక్కలు కూడా యాడ్ చేసుకున్నాను అనమాట. సో వాటిని కూడా నూనెలో వేయించుకుందాము. అవి వేయించుకున్నాక మనం వాటర్ పోసుకోవాలన్నమాట. నేను ఉప్మా రవ్వ 1 గ్లాస్ తీసుకున్నాను కాబట్టి 3 గ్లాసెస్ వాటర్ పోస్తున్నాను. 1 గ్లాస్ తీసుకుంటే 3 గ్లాసులు వాటర్ పోసుకోవాలి. సో ఇప్పుడైతే నేను 3 గ్లాసెస్ వాటర్ పోసుకుంటాను. మనం వాటర్ అనేది కరెక్ట్గా పోసుకుంటే ఉప్మా అనేది కరెక్ట్గా రెడీ అయిపోతుంది. టేస్టీగా కూడా ఉంటుంది. మనం పక్కా కొలతలతో చేసుకోవాలన్నమాట. సో అలా చేసుకుంటే ఉప్మా చాలా టేస్టీగా ఉంటుంది. ఇక్కడైతే చూస్తున్నారు కదా, ఆ గ్లాసులో వాటర్ పోస్తున్నాను. 3 గ్లాసెస్ వాటర్ పోస్తాను. ఈ 3 గ్లాసెస్ వాటర్ పోసాక మనం కొంచెం ఉప్పు యాడ్ చేసుకోవాలి. మనకు సరిపడినంత ఉప్పు యాడ్ చేసుకోవాలి. ఇంకా ఉప్పు వేసేస్తున్నాను. వాటర్ పోసాను కదా, అవి బాగా మరగాలన్నమాట. అవి మరుగుతున్నప్పుడు మనం ముందుగా వేయించుకొని పక్కన పెట్టుకున్నాం కదా ఆ ఉప్మా రవ్వ అందులో వేసుకోవాలి ఫ్రెండ్స్. ఇంతే సింపుల్ అనమాట, ఈజీగా త్వరగా అయిపోతుంది. చూస్తున్నారు కదా, వాటర్ అనేది ఉడుకుతుంది. సో ఇప్పుడు మనం ఉప్మా రవ్వ పోసుకోవాలి.
చూస్తున్నారు కదా, నేను పోస్తున్నాను. పోసి ఒకసారి కలుపుకొని మూత పెట్టేద్దాం ఫ్రెండ్స్. ఇంతే ఫ్రెండ్స్, సింపుల్, చాలా సింపుల్, త్వరగా అయిపోతుంది, మనకు టైం కూడా ఎక్కువ పట్టదు అన్నమాట. ఇంకా మూత తీసి చూద్దాం ఫ్రెండ్స్, మన ఉప్మా ఎలా ఉందో చూసేద్దాం. వావ్, సూపర్గా ఉంది కదా. ఇంకొంచెం ఉడికితే ఆ వాటర్ అంతా మొత్తం ఇంకిపోయి ఉప్మా అనేది చాలా సూపర్గా ఉంటుంది. మనకైతే ఉప్మా రెడీ అయిపోయింది, చూస్తున్నారు కదా ఫ్రెండ్స్. సో ఇలా అయితే ఉంది ఉప్మా, చాలా టేస్టీగా ఉంది. తప్పకుండా ట్రై చేయండి అందరూ. ట్రై చేసి ఎలా ఉందో నాకు కామెంట్లో చెప్పండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. లవ్ యూ టు ఆల్. బాయ్ బాయ్. టేక్ కేర్. సీ యూ. మరికొన్ని మంచి వీడియోతో మేము ఎందుకుంటాను.